ติแล้วอีบ่ายหนึ่งแล้วเหลืออยู่บ่ฮอด 20 นาที โทรเบิ่งก่อนนะ สามรอบก็บ่หัน อ้าว ใจก็ซักบ่ดีแล้ว ไข้สารวะ ผิดแผววะ คิดไปทั่ว บัดทีเนี้ย อ้าว ก็อีโทรไปหาอีกิ๊ก เอ้า อีกิ๊กนี่มันอีไปเฮ็ดงานซั่น ก็บ่โทรแล้ว เอ้า ลองโทรหาน้องน้ำมา โทรหาน้องน้ำ น้องน้ำติดเลย น้องน้ำอ่ะ กำลังอีเดินเข้าบ่อนไปเรียน ย่า ไม่เป็นไรหรอก แกหลับวะ แกเย็น แมวน่ะเอาอยู่ใกล้บ่ ย่าก็ถามแบบนี้ แล้วก็ไปกวนไปกับตาเปาน่ะ ตาเปาตาป๋ามึงหั้นบ่ เฮ็ดหยังก็อย่าให้ว่างเรียบร้อยบ่น่ะ เอาแมวออกไว้ไกลๆบ่ แม่ก็ว่าอย่างนี้ ว่าป้านอนอยู่ที่ บาร์บี้หนูอยู่ที่ ว่าซั่นว่า บาร์บี้น่ะเป็นคนอยู่เป็นเพื่อน เออ ดีจังเนาะ บาร์บี้นะวะ ห้องกั้น ห้องนอนเขามันมี มันกระจกกั้น เขาเข้ามาอยู่ในนี้ บ่ให้เข้ามายุ่ง ว่าเป็นตาน่าฮักเด้ แมวก็ได้เหมือน เมื่อวานเห็นมามอง คือสิว่าเจ็บบ่ ซั่นละวะ อันมื้อนี้พอไปนั่งข้างนอกขึ้นมา ปกติสิบ่เข้าใกล้ อันนี้ขึ้นมาสปริงเอาโตมาเฟียเฮา ก็สิมาโอเฮานะวะ แมว หน้ามันก็หนีมาจากโรงเรียน บางทีมันโทรมา มันก็นอนอยู่หน้าโอ่งมันเนาะ ก็สั่งอยู่ บ่ห่วงดอก นี่เดี๋ยวข้อยก็สิงีบจักหน่อย เดี๋ยวนี้ไลฟ์สดแล้ว มันก็ ป้าก็โทรมาตั้งแต่ตื่น ลูกชายก็โทรมา ไปทำอะไรมา เจ็บไหม อ้าว บ่ได้บอกเรื่องที่ว่าอีมาทำนี่ บอก แต่ว่าเขาบอก ลูกชายบอกว่า แม่อยู่สวยอยู่แล้ว อยู่อย่าไปทำเลย กลัวแม่เจ็บอะนะ แต่เห็นทำแล้วก็ไม่เป็นไรลูก เดี๋ยวหนูมาถึงแม่ก็หายแล้วอะ มาวันที่เท่าไหร่ 25 ป่ะ เดือนนี้ติ ตาม ของท่านโตก็กลับกันเดือน 8 ดิจ้ะเนาะ กลับปลายเดือน 25 เดินทางก็กลางคืน กรกฎา เออ อ่ะ บ่แม่นสิงหาหรือ อย่าลืมว่าปกติข้อยสิไปมา 25 26 มิถุนา แล้วไปสิงหา แต่รอบนี้ข้อยมาตั้งแต่ต้นเดือนเนาะ 7 อาทิตย์ เพราะมันจะต้องเจอหมอ ยังบ่ 20 ยังบ่ถึงสิงหาบ่ โตอีกลับอ่ะ บ่ถึง เพราะว่า 28 เขาต้องกลับไปฉีดยาเข้ากระดูกหลัง ตามสเต็ปหมอ ไปรักษาตัวแล้วก็ ก็เลยเฝ้าซื้อยามาก่อน เอ้ย ก็มาก่อน เรารู้กำหนดหมอบ่ล่ะ เฮาก็รักษาทางหุ้นนำ แล้วก็นัดหมอมาช่วยนี่เด้ เป็นที่มาช่วยหรือมาเจ็บตัว ก็เจ็บตัวแล้ว อันเนี้ยทั้งเนี้ยหนังทั้งหนังนะ แม่ก็ยังเงินโต ได้จังได๋เฮ็ดได้ อันน้ำปักก็ยังรู้จักเก็บ บ่แท้ว่าขนาดแม่แท้ๆ เดี๋ยว วางยาสลบ แม่บ่ฮู้เมียตื่นขึ้นมา แม่จนเอายุงที่เนี่ย นี่ หมอก็ หมอ ให้เกาะปลายเตียง ค่อยเดินนะ ยาย ค่อยเดินนะ แล้วอย่าก้มอย่างนี้นะ มันจะนั่น มันจะดึง มันจะหด อันนั้นที่วันเย็บ บอกหมอว่าเป็นคนย้านเข็มไปเลย เออ นะ ตื่นเต้นกับเข็ม หมอให้เข็มเดียว แต่เสียบหลายที ว่าซั่น หมอก็ได้ พอตลก พอ โอเค เดี๋ยวค่อยได้นอนพักจักหน่อย นอนจ้ะ บ่ต้องห่วง บ่ได้ไข้ บ่ไข้ถือว่าโอเคเลย เพราะหมอบอกว่ามื้อนี้อาจตื่นมามีการเวียนหัว มีการอ้วก เพราะว่าฤทธิ์ยา บ่เป็น บ่มีอาการ มีแต่ตึงซื่อๆ บ่มาทีหลังว่าไอ้ ฤทธิ์นะ ยา ก็บ่มีอาการวินเมา บ่หยัง แต่เฮาบ่ก้มต่ำบ่ได้ ก็คือตรง เพราะว่าตรงนี้มันหนุนไง แล้วสิได้เปิดมื้อใด หรือว่าสิมัดไว้จั่งซั้นจนกระทั่งไป 3 มื้อ วันที่ 11 ไปบ้านนี่เปิด หาคนมาเปิด จะเป็นไอ้นกหรือใครซอยเปิดซอยเคลียร์ โอ้ คิดว่าแต่ให้มัด เพราะว่า 3 มื้อเสร็จแล้ว ทีนี้เฮาก็เสร็จเช้าแลง ถ้าว่าเหงื่อออกเสร็จกลางวันนำ เพิ่นน่ะพยายามอย่าให้มีเหงื่อ 2 อาทิตย์นี่ก็คือ พยายามนั่นเซฟตัวเองไง คือรักษาแผล แล้วหมอเขาให้ไปตัดไหมมื้อใด 15 14 มื้อก็ 15 มื้อ 24 25 ก็พอดีมาฮับผัวนะพอดี